자, 계란말이, 계란말이. 터지면 안 되는데. 저 튀기지 마세요. 터지면 안 돼요. 중요하지 않아요. 중요하지 않아요. 어머님들 계란말이 특징이 약간 노르스름하게 저렇게 하잖아요. 똑같아. 지금까지 비슷해요. 잘 말리네. 앞으로 갔다가 뒤로. 네. 모양이 너무 예뻐요. 모양도 예쁘게. 저걸 또 모양을 또 잡네. 모양 잡기. 그래서 아까 모양이 그렇게 중요하지 않다. 어차피 계란이 또 나중에 발로 잡으면 모양이 또 잡히거든요. 네.